子玩日文单字。冰箱的日文。冷蔵庫。冰箱。冷蔵庫にリンゴが3つあります。冰箱里有3颗苹果。母は冷蔵庫からケーキを出しました。妈妈从冰箱里拿出了蛋糕。冷蔵庫のドアをしっかり閉めてください。请确实关好冰箱门。ジュースを冷蔵庫に入れます。我把果汁放进冰箱。私は冷蔵庫でビールを冷やします。我用冰箱冰啤酒。指一种家用电器，外形通常是箱子状，内部能维持低温环境，主要用途是储存食物和饮料，透过低温延长新鲜度，防止腐败或变质。它是家庭、餐厅、便利商店等场所不可或缺的重要电器，在日常生活中扮演重要角色。是初级日文单字，也是日文检定 N5范围的单字。